คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาต้านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นไกลไกล สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา กราบนมัสการพระคุณเจ้าทุกรูปค่ะ สวัสดีญาติธรรมทุกท่านเจ้า วันนี้วันเสาร์นะเจ้า วันเสาร์ตี้ 17 เดือนสิงหาคม ปี๋ 2552 นะเจ้า วันนี้ใค่มีลาภ ได้ลาภกั๋นพ่องเจ้า เมื่อวานนี้ก็มาฉลองในวันนี้กั๋นนะเจ้า ฉลองจากต๋อนเย็นจ๋นเถิงต๋อนนี้ก็เสร็จแล้วก็พักผ่อนร่างกายนะเจ้า แล้วก็ออกไปทำงาน บ่ใจ้ว่าฉลองโชคลาภเสร็จแล้วก็หลับต่อ ก๋านงานบ่ทำ เสียหายอย่างแรงเลยนะเจ้า บ่ว่าจะถูกมาก ถูกน้อยนะเจ้า ลอตเตอรี่ทั้งหลายนะเจ้า หวยทั้งหลาย บ่าเดี่ยวซ้ำบ่ปอมีหวยต่างประเทศแหมนะเจ้า หื้อฉลองกั๋นทุกวิกทุกงวด ตรงนี้อย่าเพิ่งเมามันในกิเลสตรงนั้นนะเจ้า เอาโชคลาภนั้นมาเสริมบุญบารมี เพื่อที่จะได้โชคลาภในครั้งต่อไปนะเจ้า โดยก๋านปฏิบัติธรรมนะเจ้า วันศีลวันธรรมตี้ผ่านมาวันพฤหัสนะเจ้า ทนายปอก็ปฏิบัติเพื่อหื้อหมู่เฮาเจ้า นักศีลนักบุญทั้งหลายนะเจ้า ถ้าวันพระปฏิบัติฮับศีลแปดได้จะเป๋นก๋านดีนะเจ้า มันจะปกปักรักษาต้านนะเจ้า ถ้าฮับศีลห้าปฏิบัติศีลแปดดีเจ้า แต่ถ้าฮับศีลแปดปฏิบัติศีลแปดตวย ยิ่งประเสริฐเลิศเลอนะเจ้า เฮาเป๋นพุทธมามกะนะเจ้า เป๋นลูกของพระผู้มีพระภาคเจ้านะเจ้า เป๋นพุทธบุตรเจ้า บ่ใจ้ลูกตี้เกิดคลอดจากอุทรนะเจ้า หรือเกิดคลอดจากอสุจิก็บ่ใจ้ แต่เป๋นพุทธบุตรผู้สืบนะเจ้า สืบในพระพุทธศาสนา หื้อมีอยู่ยืนนานนะเจ้า เพื่อหยัง เพื่อหื้อเป๋นบุญกับเฮานะเจ้า เพราะว่าในพระพุทธศาสนาแล้ว พระพุทธเจ้าเปิ้นก็บอกว่า คุณจะนับถือศาสนาหยังก็ได้ เปิ้นบ่ว่า แต่ลองหื้อมาปฏิบัติดูนะเจ้า วิปัสสนากรรมฐานนะเจ้า วิปัสสนาธรรม น้อมนำธรรมะของพระผู้มีพระภาคเจ้า ให้มาปฏิบัติธรรมนะเจ้า หื้อเกิดองค์ญาณนะเจ้า หื้อเกิด เปิ้นฮ้องว่าสภาวะธรรมนะเจ้า สถานที่ปฏิบัติธรรมที่สัปปายะ พร้อมแล้วก็สบาย ถ้าหื้อนักศีลนักบุญได้ปฏิบัติได้อย่าง สบาย ก็เรียนเจิญตี้วัดร่ำปึงตะปูตารามนะเจ้า เปิ้นฮับตลอดเวลานะเจ้า แต่ฮับตลอดเวลาหมายความว่าฮับทุกวันนะเจ้า แต่บ่ได้หมายความว่าเตี้ยงคืนตี 1 เข้าไปแล้วฮับ บ่ใจ้นะเจ้า ไปในช่วงเวลาตี้เปิ้นสะดวกฮับ ก็คือ สมมุติว่าไปวันนี้กลางวันเช้าบ่ายนะเจ้า เปิ้นก็จะจัดหื้อคุณฮับศีลในเช้าอีกวันนึ่งนะเจ้า แต่ถ้าไปเช้าเลยยิ่งดีนะเจ้า 6 โมง 7 โมง เปิ้นก็จะมีฮับศีลกั๋นเพื่อปฏิบัตินะเจ้า แล้วจะมีครูบาอาจ๋ารย์ลงมาหื้อ เปิ้นว่าหื้อศีลนะเจ้า หื้อศีล ฮับศีล หื้อเฮาฮับศีล ศีลแปด ขันฮับศีลนะเจ้า ขันกราบไหว้ครูบาอาจ๋ารย์ เปิ้นจะมีพานจัดไว้หื้อเฮา เตรียมดอกไม้ ดอกบัวไปตวยนะเจ้า 11 ดอกว่า 20 ดอก ตะนายปอก็จ๋ำบ่ได้นะเจ้า เรียนเชิญหมู่เฮานะเจ้า ก็ และศีลนี้โชคดีอย่างแวะร้านดอกไม้ยุพินนะเจ้า ร้านดอกไม้ยุพินหรือล่าดอกไม้สดนะเจ้า ตี้ใก้ๆ ศาลแขวงนะเจ้า ใก้ศาลเด็กนั่นน่ะ ตรงกันข้ามกับขนส่งบ้านเฮานั่นนะเจ้า ขนส่งอาเขต ก็ทนายปอก็ได้ดอกไม้มาสองกำใหญ่ๆ นะเจ้า เปื้อนหื้อฟรีมานะเจ้า คุณยุพินนะเจ้า ได้ฮู้จักกั๋นในฐานะเปื้อนเก่า ศิษย์เก่าวัฒโนตวยกั๋นนะเจ้า เปิ้นหันทนายปอเอาดอกไม้ไปไหว้พระ เปิ้นก็เลยเอาหื้อมานะเจ้า ทนายปอบอก อ้าว ไม่ได้ ไม่ได้ ไม่รับฟรีนะเจ้า ถ้ารับฟรีครั้งหน้าก็จะไม่แวะมาซื้อ จะไปซื้อที่อื่นก็แล้วกัน ก็เกรงใจเพื่อน เพราะยังไงเขาก็ต้องซื้อมาขายนะเจ้า ตรงนี้ ทนายปอก็เลยจ่ายตังค์นะเจ้า เกรงใจ แต่จะจ่ายเต็มส่วนเหมือนตี้ซื้อตี้อื่น เปิ้นก็ว่า เปิ้นว่า เออ เอาแค่นี้แล้วกัน ต้องขอบคุณเป็นอย่างยิ่ง อนุโมทนาบุญไปกับทนายปอตวยนะเจ้า ในวันที่ 15 ตี้ผ่านมาตอนเจ๊านี่ก็สวดมนต์ทำวัตรเจ๊านะเจ้า ฟังเทศน์ฟังธรรมนะเจ้า ตักบาตรข้าวสาร ตักบาตรข้าวสาร วัดมี 18 รูปนะเจ้า เปิ้นก็มีพระเณรเดินหื้อตักบาตรข้าวสาร 18 รูป แล้วก็สวดมนต์ทำวัตรนะเจ้า พอทุกคนศรัทธานักศีลนักบุญเปิ้นกลับกั๋นหมด ทนายปอก็แวบเข้ามาวัดนะเจ้า มาปฏิบัติวิปัสสนากรรมฐาน เพราะอธิษฐานบุญนั้นหื้อเจ้ากรรมนายเวรของโยม คุณพ่อคุณแม่ของทนายปอนะเจ้า ก็ตรงนี้ก็ต้อง ถ้าใครติดต่อทนายปอวันศีลบ่ปะก็ต้องขออนุญาตนะเจ้า ปิดโทรศัพท์ เพราะทนายปอเป๋นอธิษฐานหื้อเปิ้นนะเจ้า แล้วก็ตอนเย็นก็สวดกรรมฐานพร้อมคณะนักศีลนักบุญของวัดนันทารามนะเจ้า ช่วงเวลา 1 ทุ่มนะเจ้า คณะศรัทธามาเต็มวิหารเลย ตรงนี้ก็ถ้าใครว่างก็เรียนเชิญสวดมนต์ร่วมกั๋นนะเจ้า 1 ทุ่มวันศีลนะเจ้า ตรงนี้ทนายปอก็ขออนุญาตน้อมนำบุญทั้งหมดนะเจ้า ให้พวกเรานะเจ้า เครือข่ายนักศีลนักบุญของคลื่น 104.5 เมกะเฮิรตซ์นะเจ้า คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรมนะเจ้า ตรงนี้ทนายปอก็น้อมนำธรรมมาหื้อหมู่เฮานะเจ้า ครั้งนี้มันมีปัญหาในเรื่องอะหยังเกี่ยวกับธรรมะนะเจ้า ธรรมะบ่มีปัญหาเลยนะเจ้า ธรรมะเปิ้นอยู่ของเปิ้น แต่คนที่จะน้อมนำธรรมะเข้ามาสู่จิตใจ คนที่จะน้อมนำธรรมะมาปฏิบัตินั้นน่ะ มันต้องระมัดระวังตวยนะเจ้า บ่ใจ้ว่าน้อมนำธรรมะเพื่อให้สร้างกิเลสที่เป็นราคะนะเจ้า ในหน้าหนังสือพิมพ์เมื่อไม่กี่วันมานี้นะเจ้า มันเดือดร้อนกั๋น ก็เป็นที่เหตุก็จับระงับเหตุนั้นไปกั๋นนะเจ้า ตรงนี้ เพราะฉะนั้นต้องสร้างจิตใจให้มีพระพุทธคุณนะเจ้า ถึงจะบ่เกิดอุปาทานในเรื่องกิเลส ความรู้ ข้อหนึ่งคืออรหัง บุคคลที่ควรเชิดชู เพราะท่านเป็นผู้กิเลสไม่มี สัมมาสัมพุทโธ ผู้ลบความโง่ให้เราเหล่านี้ ตรัสรู้ด้วยพระองค์เอง แซ่เซ็งฟ้าปัทภี ข้อสองแสนดี ผู้คนบูชา สาม วิชชาจรณสัมปันโน สี่ สุขโต รวมกันแปลได้เลยนา หมายถึงผู้รู้ ประพฤติถึงธรรมล้ำค่า อีกสุขโตต่อมา ผู้เสด็จไปด้วยดี ห้า โลกวิทู หมายถึงเป็นผู้แจ้งในโลกนี้ อนุตตโรปุริสธรรมสารถิ ข้อหกก็มีความแปลให้ฟัง เป็นผู้ฝึกผู้สอนมนุษย์ได้ดี และก็ไม่มีผู้ใดเทียมเท่าสักครั้ง ข้อเจ็ด สัทธา เทวมนุสสานัง ศาสดาสอนสั่งมนุษย์และเทวดา พุทโธนี้อีก ข้อแปด ผู้หลีกแก้ไขปัญหา ผู้รู้ผู้ตื่นเบิกบาน เก้านำข้อภควา ผู้เลิศวิชา ยอดพระธรรม เราดีกว่าดวง ไม่ใช่ดวงพาดี ร่ำรวยมั่งมี เพราะเราดีกว่าดวง ลองทำไม่ดี ดูสิมัวจะพึ่งดวง ชีวิตจะร่วง เจอกับทุกข์ตรอมตรม ดวงดึงไม่ดึง ให้เราพึงขยัน ต้องมีสักวัน สวรรค์ลอยมาให้ชม ตัวคุณและฉัน ไม่ฝันแหล่งแล้งลมลม คนเขาจะชม ว่าเราไม่ง้อดวง หว่านพืชอย่างไรก็ได้เช่นนั้น หากคอยคืนวัน ชีวิตเราท่านน่าห่วง มีหนึ่งสมอง สองมือยื้อได้ทั้งปวง ฟ้าหรือจะห่วง ในความสำเร็จของเรา เราดีกว่าดวง อย่าให้ดวงพาดี เรามีศักดิ์ศรี ไม่ใช่คนโง่เขลา อบายมุขมากมายอย่าไปมัวเมา ทำดีเติมเข้า คื อให้เราเหนือดวง หว่านพืชอย่างไรก็ได้เช่นนั้น หากคอยคืนวัน ชีวิตเราท่านน่าห่วง มีหนึ่งสมอง สองมือยื้อได้ทั้งปวง ฟ้าหรือจะห่วง ในความสำเร็จของเรา เราดีกว่าดวง อย่าให้ดวงพาดี เรามีศักดิ์ศรี ไม่ใช่คนโง่เขลา อบายมุขมากมายอย่าไปมัวเมา ทำดีเติมเข้า เพื่อให้เราเหนือดวง เจ้า นั่นคือสองเพลงนะเจ้า เพลงพุทธคุณเก้านะเจ้า แล้วก็แหมเพลงนึ่ง เราดีกว่าดวงนะเจ้า สองเพลงนี้มีธรรมะอยู่ในเนื้อหานะเจ้า เพราะฉะนั้นทนายปอยากหื้อธรรมะเข้าไปอยู่ในหัวจิตหัวใจ๋ของทุกคนนะเจ้า ตรงนี้มันจะจ้วยหื้อเฮามีสตินะเจ้า แต่ถ้าขาดสติเมื่อถูกกลั่นแกล้งหรือถูกกระทำ หรือถูกทำร้ายร่างกายนะเจ้า ถูกหักหน้า ถูกหาเรื่อง หรือถูกขโมยทรัพย์อะไรทั้งหลายนะเจ้า ไปตี้ไหนนะเจ้า ไปตี้สถานีตำรวจนะเจ้า ถามว่าความดีตึงหมด เอาไปร้องเรียนได้ก่อ ความดีตึงหมดร้องเรียนบ่ได้นะเจ้า เปิ้นบอกว่าความดีแม้จะน้อยนิด ถ้าเราหมั่นทำนะเจ้า ย่อมสะสมจนนักได้ เปรียบเหมือนหยดน้ำทีละหยดนะเจ้า ทำหื้อน้ำเต็มตุ่มได้เหมือนกั๋นนะเจ้า ตรงนี้เหมือนตี้บางบ้านนะเจ้า ประหยัดค่าน้ำประปานะเจ้า เปิดน้ำหยดนะเจ้า เห็นบอกว่ามิเตอร์ขึ้นแค่ 1 หน่วย 2 หน่วยนะเจ้า น้ำหยดตรงนี้มันจ้วยได้เยอะเลยนะเจ้า ถ้ายิ่งเปิดก๊อกน้ำตี้หื้อแรงดันน้ำมันออกมานัก คือฟู่ออกมานักนั่นก็ ตันติ เดือดร้อนนะเจ้า อายุวัณโณ อ้าว ทนายปองง ตันติอายุวัณโณ ตรงนี้ แล้วทีนี้ในส่วนตี้เมื่อถูกทำแล้วเฮาจะไปตี้ไหน ไปตี้สถานีตำรวจนะเจ้า ไปร้องทุกข์ตี้สถานีตำรวจนะเจ้า โดยใครมีหน้าตี้ฮับกำร้องทุกข์ ก็เจ้าพนักงานตำรวจนะเจ้า เปิ้นฮับกำร้องทุกข์นะเจ้า เปิ้นก็จะมีแจ้งเหตุด่วนเหตุร้ายนะเจ้า 191 นั่นเองนะเจ้า เป๋นเรื่องพื้นๆ ธรรมดาของชีวิตประจำวัน ในก๋านแจ้งความร้องทุกข์นะเจ้า แต่ว่าถ้าจะร้องทุกข์ในก๋านกระทำความผิดของคนตี้ทำผิดนะเจ้า ต้องเป๋นผู้เสียหายนะเจ้า ผู้เสียหายหมายถึงคนตี้ถูกทำนะเจ้า คนตี้ถูกทำ มีคนตี้ทำกับคนถูกทำ สองคนนี้นะเจ้า คนตี้ทำ คนถูกทำ คนถูกทำเตียวไปโรงพัก ไปกล่าวโทษคนทำนะเจ้า ว่า เนี่ย ไอ้คนทำอะ มันแอบหยิบของของผมไป เนี่ย ไอ้คนทำอะ มันแกล้งผมนะเจ้า เนี่ย ไอ้คนทำมันตี๋หัวผมนะเจ้า เนี่ย ไอ้คนทำมันอันนั้นจุดๆๆ ผม เพราะฉะนั้นสองอย่างนี้คือคนทำ คนถูกทำ และก๋านกระทำ สามอย่างแล้วนะคะ มีคนทำ คนถูกทำ ก๋านกระทำ แล้วอีกอันนึ่ง ผลของก๋านกระทำ คือเกิดความเสียหายขึ้น ร่างกายเฮาได้รับความเสียหาย บาดเจ็บ ส่วนไหนของร่างกายก็อธิบายไปนะเจ้า สี่อย่างละ ทนายปอบอกคุณนะ หนึ่ง คนทำ สอง คนถูกทำ สาม การกระทำ สี่ ผลของการกระทำ แล้วก็บอกหื้อพนักงานตำรวจแจ้ง บันทึกนะเจ้า บันทึกเป๋นหลักฐานกา บ่ใจ้นะเจ้า ถ้าผลของการกระทำนั้นเป๋นผลทางอาญานะเจ้า ผลทางอาญาคือความผิดที่สร้างความเดือดร้อนแก่ชาวบ้าน โดยหลักจริยธรรมก็คือขัดต่อความสงบเรียบร้อย ก็เช่นทำร้ายร่างกายนะเจ้า บาดเจ็บเลือดตกยางออก นี่มีผลทางอาญา ที่มีโทษจำคุก มีโทษปรับ โทษริบทรัพย์สินทั้งหลายนะเจ้า โทษทางอาญาจะมีห้าอย่าง ประหารชีวิต จำคุก ปรับ ริบทรัพย์สิน สุดท้ายคือกักขังนะเจ้า เพราะฉะนั้นตรงนี้ทนายปออยากหื้อหมู่เฮาได้ฮู้ไว้นะเจ้า ว่ากระบวนการในการแจ้งความมันจะมี หนึ่ง ผู้ลงมือทำ ผู้ถูกทำ การกระทำนะเจ้า ผลของการกระทำความเสียหาย เปิ้นดูผลของการกระทำความเสียหาย เพราะว่าถ้าเป๋นผลการกระทำเรื่องแค่ผิดสัญญากู้ยืมนะเจ้า ผิดสัญญาค้ำประกัน ผิดสัญญาจำนอง ผิดสัญญาจำนำ หรือผิดสัญญาสมรสนะเจ้า สัญญาว่าจะไปแต่งงาน แต่บ่แต่งงาน ตรงนี้บ่ใจ้คดีอาญานะเจ้า เป๋นคดีแพ่งนะเจ้า แต่ถ้าเป๋นเรื่องทำร้ายร่างกาย เรื่องลักทรัพย์ วิ่งราวทรัพย์ ชิงทรัพย์นะเจ้า คดีเหล่านี้เป๋นคดีอาญานะเจ้า และมีโทษอาญาร้ายแรงมากนะเจ้า ถ้าลักทรัพย์เป๋นความผิดอาญายอมความไม่ได้นะเจ้า ใครจะไปแจ้งความก็ได้ แต่ถ้าเป๋นความผิดยักยอกทรัพย์ เป๋นคดีอาญายอมความได้ เพราะฉะนั้นมันก้ำกึ่งกั๋นระหว่างลักทรัพย์กับยักยอกทรัพย์นะเจ้า เมื่อมันก้ำกึ่งต้องทำหนังสือมอบอำนาจนะเจ้า ไปแจ้งความร้องทุกข์นะเจ้า เจ้าของทรัพย์ต้องทำหนังสือมอบอำนาจไปแจ้งความร้องทุกข์ แต่ถ้ามันชัดเจนเลยว่าเห็นใครทำจะๆ แล้วเอาไป นั่นคือลักทรัพย์ เห็นคนที่ไม่ใช่เจ้าของหยิบเอาไป นั่นคือลักทรัพย์นะเจ้า แต่ถ้าเจ้าของไปมอบความครอบครองหื้อแล้วหยิบเอาไป มันเป๋นยักยอกทรัพย์นะเจ้า ตรงนี้ทนายปอถึงแนะนำว่าในการแจ้งความกับพนักงานตำรวจต้องทำหนังสือมอบอำนาจนะเจ้า เพราะมันก้ำกึ่งระหว่างลักทรัพย์กับยักยอก เมื่อก้ำกึ่งกั๋นระหว่างสองฐานความผิด ก็ต้องมีหนังสือมอบอำนาจจากเจ้าของทรัพย์ ถึงจะแจ้งความร้องทุกข์ในคดีอาญาได้นะเจ้า ถ้าบอกว่าบ่มีอะ จะทำไง บ่มี ถึงตำรวจสอบสวนไป พนักงานอัยการส่งฟ้องศาล ศาลก็ยกฟ้องนะเจ้า เพราะว่าคุณไม่ใช่ผู้เสียหายในคดีอาญา ไม่มีอำนาจนะเจ้า เมื่อผู้พิพากษาท่านยกฟ้อง ผลที่ตามมาก็คือ พนักงานอัยการ ตำรวจก็โดนตรวจสอบอีกว่าคุณเป็นเจ้าหน้าที่ทางกฎหมายของรัฐ คุณรับเรื่องร้องทุกข์มาได้ยังไง คุณไม่ตรวจสอบเอกสารให้ละเอียดซะก่อนนะเจ้า เพราะฉะนั้นตรงนี้มันเป็นการทำงานที่เป็นผลการกระทำของเจ้าหน้าที่เปิ้นตวยนะเจ้า มันเป็นผลงานเปิ้นตวย เพราะฉะนั้นทนายปอจึงนำเรียนว่า บางครั้งที่ตำรวจท่านสอบสวนละเอียดยิบ เพื่อที่ตรวจสอบจะได้มาซึ่งเอกสาร เพื่อที่จะตรวจสอบได้มาซึ่งข้อเท็จจริงนั้นๆ ให้เข้ากับองค์ประกอบของข้อกฎหมาย จะไปบอกว่า โอ้ย มันไม่ยอมรับแจ้งความกู กูอธิบายให้มันฟังแล้วมันไม่ฟัง กูอธิบายอย่างนี้อย่างนี้ ผลปรากฏว่าเขาอธิบายในส่วนของผู้กระทำกับผู้ถูกกระทำ แต่ผลเสียหายของการกระทำไม่บอก แล้วก็ไปนั่งระบายอารมณ์ให้ตำรวจฟังในเรื่องอื่นที่เป็นเรื่องเก่าๆ ยืดเยื้อยืดเยื้อนั่นน่ะ ตำรวจท่านก็ไม่อยากจะฟังนะเจ้า เพราะว่าบางครั้งถ้ามันมาเข้าประเด็นข้อกฎหมายแล้วท่านก็บอกว่า เออ ไม่เป็นไร กลับไปเถอะ อะไรประมาณนั้นนะเจ้า ท่านก็เลย อ่ะ อย่างน้อยก็มาแล้วก็บันทึกไว้เป็นหลักฐานนะเจ้า ตรงนี้ท่านก็ทำงานได้ยอดเยี่ยมนะเจ้า ตรงนั้น ก็ทนายปอก็นำเรียนหื้อหมู่เฮาได้ฮับฮู้ในกระบวนการแจ้งความร้องทุกข์นะเจ้า หลายๆ คนบอกว่าทนายปอเอาเรื่องเดิมซ้ำซากมาอู้ แม้จะอู้หลายครั้งในเรื่องเดิมซ้ำซาก แต่ก็ยังมีคนไปร้องทุกข์ไม่เป็นนะเจ้า เพราะฉะนั้นตรงนี้ ปัญหาของประชาชนทั้งประเทศเลย ทนายปอเจอมา ก็คือไม่รู้ข้อกฎหมายนะเจ้า เมื่อไม่รู้ข้อกฎหมาย ก็เป็นจิตที่มโนไปเองนะเจ้า จิตที่มโนไปเองนั้นน่ะ มันไม่ใช่การกระทำความผิดนะเจ้า เป็นแค่ความคิด ส่วนของกฎหมายต้องเป็นการลงมือกระทำนะเจ้า โอ้ย มันแกล้งกู มันทำให้กูไม่ได้งานนะเจ้า มันต้องเป็นการลงมือกระทำจากจิตที่สั่งการนะเจ้า ถึงจะเป็นผลของการกระทำนะเจ้า เพราะฉะนั้นกฎหมายอาญาในมาตรา 59 เปิ้นบอกว่า การกระทำใดก็ตาม จะต้องเป็นการกระทำที่มีเจตนาการของการกระทำนั้นนะเจ้า เจตนาเพื่อกระทำความผิดนะเจ้า ไม่ว่าจะประสงค์ต่อผลหรือเล็งเห็นผล ประสงค์ต่อผลคืออะไร ต้องการให้การกระทำนั้นเกิดผลเสียหายขึ้นแก่คนที่ถูกทำนะเจ้า โอเค หมดเวลา นมัสการลาและสวัสดีญาติธรรมทุกท่านเจ้า ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการมรดกธรรมกำเมือง ดำเนินรายการโดยพระครูวิสิทธิ์ ศรีลาภรณ์